이러한 판막이 있고 심장이 수축과 이완을 차례로 해 나가는 과정에서 흔히 여러분들이 이제 심장이라고 할 때 떠오르는 이미지 중에 하나인 심음, 하트 사운드가 발생하게 됩니다. 압력의 차이에 따라서 판막들이 열고 닫히는 과정에서 심음이 발생하는 것이죠. 보통 이제 의사들의 상징이라고 말할 때 그런 청진기를 가슴에 대고 들으면은 럽덥 럽덥 하는 그런 소리가 들립니다. 우리가 뭐 이제 만화나 소설에서는 두근두근이라고 표현하지만은 서양 사람들은 그걸 럽덥이라고 이렇게 다른 이름으로 부르는데 어쨌든 이것이 이제 심음이 될 텐데요. 처음에 이제 럽덥 하면서 크게 들리는 소리가 있게 되겠습니다. 그러니까 이것이 이제 심실이 수축을 할 때, 심실이 수축할 때 아까 말씀드린 것처럼 심방과 심실 사이에 있는 판막, 우심방과 우심실 사이에 있는 판막은 삼천판이라고 하고 좌심방과 좌심실 사이에 있는 판막을 승모판이라고 하는데 이런 심방과 심실 사이의 판막들을 방실판막이라고 합니다. 이런 방실판막이 심실 수축기에 닫히면서 발생하는 소리가 있고요. 또 이제 심실이 이완을 할 때에는 심방으로부터 혈액이 흘러 들어오긴 합니다만 그 과정 중에 또 폐동맥이나 대동맥으로 나가던 혈액이 다시 역류하지 않도록 심실과 주요 동맥 사이에, 즉 대동맥과 폐동맥 사이에도 판막이 있는데 그 판막들이 닫힐 때 대동맥 판막, 폐동맥 판막이 닫히면서 발생하는 소리가 두 번째 심음이 되겠습니다. 이러한 심음들이 만약에 이런 그 동맥 판막들이 세게 닫히게 되면 더 큰 소리가 날 텐데 예를 들면 고혈압 같은 경우에는 이런 그 두 번째 심음이 더 증가하게 되는 것이 하나의 특징적인 증상이 되겠습니다.